係啦。你哋一個站先一部車啦。你老豆下啲。บนตึกนี้เขาขายแพงไหมแต่งงาน 年尾12月份去辦。咁咪10頭咯，好係嘛，拜拜。超過呢度嚇。心點呢家？是我那会儿是。这惯了。冇可能啲時間唔知。咪一入到嚟可能都未揀啊！你話喺前邊，你先行得慢。ฮะ ต้องเท่าไหร่ 2,500 อาจจะมีของถูกกว่านี้ก็มี ดูได้ครับดูได้ครับ还记得那个马普大帝下属表情包的白色老鹰吗？他叫伊布达辛萨伊科夫。2024年5月30日，克里姆林宫举行授勋仪式。我问一下，你们说套装西装的话，便宜的是什么价位？480到800，400外面那种是最便宜的。所以主播确实不好看。有没有200-300那种？沒有。ถ้าเป็นเซ็ต400ขึ้นนะ沒有200-300。拿貨還是幹嘛？拿貨啊？拿貨啊， 220 2,000會有啊。肯定拿貨我才會這樣問啊。